네, 여러분 반갑습니다. 킴라면입니다. 오늘은 요겁니다. 네, 장작통 삼겹이고요. 삼겹살을 세로로 길게 잘라 통째로 사면을 훈연한 장작구이 맛의 삼겹살 바베큐, 짜지 않고 담백한 통살 베이컨 500g입니다. 자, 가격은 이마트에서 8,980원에 구매를 했고요. 외국산 벨기에, 오스트리아, 스페인 등 이렇게 적혀져 있고요. 조립 방법은 먼저 썰은 뒤에 전자레인지에 3분에서 4분 또는 후라이팬에서 약불로 5분에서 6분 조리해서 먹으면 된다고 합니다. 자, 일단 개봉을 해 보도록 하겠습니다. 자, 됐습니다. 이제 한번 개봉을 해 볼게요. 일단 절반을 한번 썰고, 요거 가지고 오늘은 반틈은 전자레인지, 반틈은 후라이팬에 익혀서 먹어보도록 하겠습니다. 단면을 한번 보여드릴게요. 자, 이렇게 썰어봤고요. 이제 절반 나눠서 반틈은 전자레인지, 반틈은 후라이팬에 조리를 해서 가져오도록 하겠습니다. 자, 조리가 끝났고요. 요게 프라이팬에서 가열했던 거고, 요거는 전자레인지에 3분 30초 가열을 했습니다. 기름이 굉장히 많이 나왔어요. 여기 지금 다 기름이야. 자, 이렇게 두 가지 방법을 완성을 해봤고요. 자, 이제 하나씩 맛을 보도록 하겠습니다. 지금 비주얼로 봐서는 상당히 기름이 많고 느끼하게 보이는데 과연 맛은 어떨지 한번 먹어보도록 하겠습니다. 먼저 프라이팬에 돌린 것 먼저 먹어볼 텐데 상대적으로 지금 기름기가 많은 부분, 이거 봐서는 살이 전혀 없는 것 같거든요, 지금. 딱 여러분이 생각하시는 그 삼겹살 비계 부분만 먹었을 때 그 식감이고요. 훈연한 햄의 향이 조금 납니다. 그리고 기름이 굉장히 많고요. 이거 기름 두르고 굽거나 그런 게 아니라 그냥 자체적으로 다 나온 기름이에요. 자, 그리고 이번에는 살코기가 있는 부분을 한번 먹어볼게요. 자, 요거는 조금 더 짭짤한 맛이 강하고요. 식감은 훨씬 더 쫀득합니다. 그리고 약간 우리 칠면조 훈제 먹는 느낌하고 비슷해요. 자, 그리고 요번에는 전자레인지에 조리한 거를 먹어보도록 하겠습니다. 이거는 후라이팬에 조리한 것보다 조금 더 짭니다. 염도가 더 있고요. 그리고 저희 집 전자레인지가 900W예요. 일반 가정용 700W나 편의점용 1000W가 아니라 900W라서 3분에서 4분이라고 되어 있기 때문에 3분 30초를 가열을 했어요. 근데 약간 오버쿠킹 된 느낌이 있고요. 한 번 더 먹어볼게요. 이거 먹어봐야겠다. 지금 이게 다 조금 오버쿡 돼서 서로 지금 붙어버린 것 같은 느낌이거든요. 이 부분 맛있네. 오히려 약간 오버쿡 된 부분이 우리가 지포 구우면 약간 부풀어 오르면서 탄 것처럼 된 부분이 바삭바삭하기도 하고 감칠맛이 더 늘어나면서 그 부분이 더 맛있잖아요. 그런 느낌이 좀 납니다. 근데 두 개의 공통점은 느끼하다는 거. 이래서 배추김치를 한번 추가를 해보겠습니다. 자, 이렇게 김치를 추가를 해봤고요.
김치와 함께 보쌈처럼 한번 싸서 먹어보도록 하겠습니다. 김치랑 먹으니까 궁합이 상당히 잘 맞습니다. 이거 괜찮고요. 매일 먹고 싶은 그런 맛은 아닐 수 있는데 뭐 한 번씩 집에 뭐 손님이 온다거나 그럴 때 마트 가서 지나가다가 이게 보였어. 그러면은 그래 이거나 구워 먹자 하고 살 수 있을 정도는 돼요. 뭐 가격도 부담이 많이 가는 수준은 아니고 먹을만 합니다. 자, 오늘은 집에서 간편하게 먹을 수 있는 장작 통삼겹을 준비해서 먹어봤고요. 여러분들도 시간 되시면은 한 번쯤 먹어봐도 괜찮은 정도의 맛인 것 같습니다. 단 기름기를 좀 뺄 수 있으면 더 좋지 않을까 이런 생각은 들고요. 저희 집은 에어프라이어가 없는데 에어프라이어 있으신 분들은 요거 가지고 그대로 조리해서 드시면은 상당히 수준 높은 요리를 맛보실 수도 있지 않을까라는 생각을 해보게 되네요. 그럼 여러분들 마지막으로 한 점 더 먹어보면서 다음 이 시간에 만나도록 하겠습니다. 구독, 좋아요, 알림!